హలో, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శీర్ష కార్యంగల. ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే బాగున్నాను. సో ఈరోజు వచ్చేసి మనం సింపుల్ వ్లాగ్ అనమాట. సో మా ఏరియాలో వచ్చిన ఎగ్జిబిషన్ ఏంటంటే ఇంటర్నేషనల్ రోబోటిక్ బర్డ్స్ వరల్డ్. అంటే ఏంటంటే ఎవ్రీ ఇయర్ ఒక గెటప్తో మనకి ఎగ్జిబిషన్ అనేది మనకి చూపిస్తారు. సో ఈ ఇయర్ అయితే ఇలా వచ్చింది. లాస్ట్ ఇయర్ ఐ థింక్ అంతకుముందు ఇయర్ బాహుబలి అనుకుంటా. ఈసారి అయితే ఇది ఇచ్చారు. ఏంటంటే ఇంటర్నేషనల్ రోబోటిక్ బర్డ్స్ వరల్డ్. సో చిన్నపిల్లలకైతే సూపర్గా ఉంటుంది. చాలా చాలా ఎంజాయ్ చేయొచ్చు. లోపల చాలా బాగుంది. సో మనం ఏది వదలం కదా, అన్ని వీడియోస్ చేయాలి, వ్లాగ్స్ పెట్టాలి, ఇవి అప్లోడ్ చేయాలి అనమాట. సో ఇదైతే ఒకసారి సౌండ్ వినండి. ఈగల్ మనకి సౌండ్ చాలా బాగా ఇచ్చారు. నెక్స్ట్ ఇక్కడ వచ్చేసి టికెట్ కౌంటర్. ఆ తర్వాత నేను ఇంకా అన్నీ షూట్ చేశాను. సో పిల్లలు, వాళ్ళ డాడీ అండ్ మా హబ్బీ అండ్ బాబు టికెట్స్ కోసం అక్కడ లైన్లో నిల్చున్నారు అనమాట. సో అలా షూట్ చేస్తున్నాను. ఇంకా లోపల మన షాపింగ్ ఎలా ఉంది, ఏంటి, బర్డ్స్ అన్నీ ఎలా ఉన్నాయి అనేది చూస్తూ మనం మాట్లాడుకుందాం. మీరైతే ఇది వచ్చేసి ఏంటంటే ఎంట్రన్స్లో అనమాట, చూసేయండి. సో ఇక్కడ వచ్చేసి ఎంట్రన్స్లో అనమాట. సో ఎంట్రన్స్లో నుండి ఇది వీడియో అనమాట. ఇక్కడ ఏంటంటే బర్డ్స్ ఎలా ఉంది, చాలా డిఫరెంట్ టైప్స్ వచ్చాయి అనమాట. సో చాలా బాగా ఉంది. నాకైతే ఈ ఇయర్ చాలా బాగా నచ్చింది. సో బర్డ్స్ పెట్టారు కదా, అసలు చూస్తూ ఉంటే అలానే చూడాలనిపించింది. మళ్ళీ ఈవినింగ్ టైంలో బాగుంటుంది, అందులో లైటింగ్ ఉంటుంది కదా. సో పిల్లలకి ఏంటంటే మనం ఇలా తీసుకెళ్ళినప్పుడు వాళ్ళకి ఏదో ఒక చిన్న నాలెడ్జ్, దాని నుండి ఏదో ఒకటి వాళ్ళు చూసి కంపల్సరీ నేర్చుకుంటారు. మనం చెప్తూ వాటిని ఎక్స్ప్లెయిన్ చేస్తూ చూపించుకుంటూ వెళ్ళాలి కాబట్టి సో చాలా బాగా నచ్చింది. అలాగే కొంచెం లోపల ఏంటంటే కొంచెం షాపింగ్ అది కూడా ఉంటుంది కదా, కొంచెం చిన్న షాపింగ్ అయితే చేసాము మేము. ఆ తర్వాత ఇక్కడ ఇమేజెస్ ఇవన్నీ ఉన్నాయి, నాగార్జున, ఈ చిరంజీవి గారు వీళ్ళందరివి. ఏంటంటే ఇలా అక్కడ నిల్చొని ఇమేజెస్, ఫొటోస్ దిగడం అనమాట. నేనైతే మ్యాక్సిమం పిక్స్ అయితే నేను అప్లోడ్ చేస్తాను వీడియో లాస్ట్లో, చూసేయండి. ఇక చిన్న వాటర్ ఫాల్స్ లాగా అది కూడా పెట్టారు, చాలా బాగుంది. ఇక్కడ మా హబ్బీ నేను ఫొటోస్ అయితే దిగుతున్నాము. సో ఆ తర్వాత ఇక్కడ చాలా లైటింగ్ అయితే ఇచ్చారు, సౌండ్స్ కూడా ఇచ్చారు. బర్డ్స్వి ఎలా ఉంటుంది, ఏంటి, ఏ సౌండ్స్ ఎలా అనేది కొన్నిటికి మాత్రం వాళ్ళు బ్యాక్గ్రౌండ్ రికార్డ్ చేసి పెట్టారు, అది చాలా బాగుంది. సో ఈవినింగ్ టైంలో ఇలా బయటికి తీసుకొచ్చినాము. పిల్లలకి కొంచెం మనం అలా నేర్పిస్తూ ఉండాలి. అప్పుడప్పుడు పిల్లలు ఎప్పటికీ స్కూలే కాకుండా ఇలా బయటివి కూడా వాళ్ళకి చూపిస్తూ ఉంటే ఇప్పటి నుంచి కొంచెం నాలెడ్జ్ అనేది గెయిన్ చేసుకుంటూ ఉంటారు. ఎప్పటికీ ఇంట్లో మొబైల్, టీవీలు ఇవి కాకుండా ఏంటంటే బయట మనం ఇలాంటివి తీసుకెళ్తే కూడా వాళ్ళ మైండ్ రిలాక్స్ అయిపోతుంది, రిఫ్రెష్ అవుతారు. సో మేమైతే అప్పుడప్పుడు తీసుకెళ్తూ ఉంటాము. సో పిల్లలకి బయట చాలా నేర్చుకుంటారు. వాటి కోసం ఒక 1 వీక్ మాట్లాడుతూ ఉంటారు. సో నా ఒపీనియన్ ఏంటంటే కంపల్సరీ మంత్లీ వన్స్ అయినా పిల్లలకి బయటికి ఏదో ఒక రీజన్గా పిల్లల్ని బయటికి తీసుకెళ్తే వాళ్ళ మైండ్ కూడా చాలా బాగా ఉంటుంది, రిలాక్స్ అయిపోతారు, రిఫ్రెష్ అవుతారు. ఇది వచ్చేసి ఏంటంటే షాపింగ్ మాల్, అంటే ఇది వచ్చేసి షాపింగ్ పార్ట్ అనమాట. చాలా బాగుంది, బట్ అంత టైం కూడా లేదు. మామూలుగా ఏంటంటే అట్లా కొంచెం చిన్న షాపింగ్ అయితే చూసాము, షాపింగ్ చేసాము, బాగుంది. ఏది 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 కావాలి, ఒకటే బొమ్మ రే, వాళ్ళు ఇంకోట్లు ఉండేవి కదా.
ఇక్కడైతే పిల్లలు చాలా బాగా ఎంజాయ్ చేశారనమాట. సో, అది కూడా ఇది చిన్న ట్రైన్ మోడల్‌లో పెట్టారు. బావుంది చిన్న పిల్లలకి. సో, మా పిల్లలు చూడండి ఫస్ట్‌లోనే మేము కూర్చుంటాము అని వాళ్ళు వెయిట్ చేసి ఆ ఫస్ట్ సీట్ ఖాళయిన తర్వాత ఫస్ట్ సీట్‌లోనే కూర్చోబెట్టామనమాట. సో, ఇంతకుముందే ఇంకో వేరే పిల్లలు కూర్చున్నారు. సో, వాళ్ళది అయిపోయిన తర్వాత మేము వెయిట్ చేసి పిల్లలు ఫస్ట్‌లోనే ఉండాలి ఫోటోస్ దిగుతారు అనేసి ఫస్ట్‌లోనే కూర్చోబెట్టాము. ఇది ఎంజాయ్ చేశారు పిల్లలు. ఇక్కడ చూడండి ఫ్రెండ్స్, స్విమ్మింగ్ అయితే బాగుంది కానీ ఇది వింటర్ సీజన్ కదా. సో పిల్లలు మరి ఎవరికి వాటర్ పడుతుంది పడదు అనేసి చూసుకొని కొంచెం ట్రై చేస్తే బాగుంటుంది. సో వింటర్ సీజన్లో ఆ స్విమ్మింగ్ కరెక్ట్ కాదని నా ఒపీనియన్. సో మిగతావి అయితే బాగున్నాయి, అన్నీ ట్రై చేయొచ్చు పిల్లలు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్. మరొక మంచి వీడియోతో మంచి కంటెంట్తో మళ్ళీ మనం కలుద్దాం. అంతవరకు టాటా, బాయ్ బాయ్. థ్యాంక్స్ ఫర్ యువర్ వాచింగ్ గైస్. కొన్ని ఫొటోస్ యాడ్ చేశాను, చూసేయండి ఎలా ఉంది ఏంటి అని కమెంట్ సెక్షన్లో నాతో తప్పకుండా కమెంట్ చేయండి.